చిత్తూరు అప్డేట్ న్యూస్ కి స్వాగతం. చిత్తూరు నగరం చిత్రా పౌర్ణమి సందర్భంగా 500 మందికి అన్నదానం. పొన్నెమ్మ గుడి వీధి పూల వ్యాపారులు చిత్రా పౌర్ణమి సందర్భంగా భక్తుల కోసం అన్నదాన కార్యక్రమాన్ని నిర్వహించారు. ప్రతి పౌర్ణానికి అన్నదాన కార్యక్రమం చేయడం తమకెంతో సంతోషంగా ఉందని, అలాగే ఈ చిత్రా పౌర్ణమికి కూడా అన్నదానం చేయడం జరిగిందని తెలిపారు. ఈ సందర్భంగా నిర్వాహకులు అరుణ్ కుమార్, ప్రదీప్ రాజ్, ఆర్ముగం వారు మాట్లాడుతూ, నిరంతరం ఈ సేవ కొనసాగిస్తామని, మానవ సేవే మాధవ సేవ అని ఈ నినాదంతో మేము పనిచేస్తున్నామని తెలిపారు. ఓకే వీడియో అనుకోండి ఫోటో అనుకుంటా